ओके अंटे लैम्डा टू वाल्यू दीन क्या तग्तनी सिंपल लाजिक लाजिकल अके आपशन दीन क्या तक वाल्यूटे दट इज आपशन टू मेक आंसर अदे अलुक चाल लाजिक चाल इन मैं सामने चाहा वन बै लैम्डा आलरे टोल्ड यू प्रपोर्शनल टू वन बै एन वन स्क्वेर माइनस वन बै एन टू स्क्वेर ओके प्रपोर्शनल का बट्टी चूँ बाय सो दट इज ईक्वल टू वन बै एन वन अंटे टू स्क्वेर कदा माइनस टू स्क्वेर फोर एन टू अंटे थ्री थ्री स्क्वेर अंटे नाइन सो वन बै लैम्डा इज ईक्वल टू एंत थर्टी सिक्स फाइव बै थर्टी सिक्स मर अब लैम्डा अंत दा थर्टी सिक्स बै फाइव ओके लैम्डा वाल्यू इला उ नेक्स्ट लैम्डा टू वाल्यू एंता लैम्डा टू वन बै लैम्डा टू इज ईक्वल टू वन बै एन वन स्क्वेर अंटे टू स्क्वेर अंटे फोर रा माइनस वन बै एन टू फोर स्क्वेर अंटे सिक्सटीन कदा सिक्सटीन ओके एलसीएम एंतरा सिक्सटीनना सिक्सटीन सो फोर फोर माइनस वन थ्री रा लैम्डा टू वच्चेसी सिक्सटीन बै थ्री अब ओके इप्पुडु मनकि कावाल्सिंदि लैम्डा टू काबट्टि लैम्डा टू बै लैम्डा वन इज ईक्वल टू सिक्सटीन बै थ्री इंटू लैम्डा वन एंत वच्चिंदि मनकि लैम्डा वन अंटे लैम्डा वन अनुकोंडि जस्ट सो थर्टी सिक्स बै फाइव अंटे फाइव बै थर्टी सिक्स अंत का फाइव बै थर्टी सिक्स इपड़े चाहा अफकोर्स फाइव सेवन सार थर्टी फाइव सो लैम्डा टू इज ईक्वल टू लैम्डा वन एंत इच्छा सिक्स फाइव सिक्स फोर एंगस्ट्रम्स इंटू सिक्सटीन बै ट्वेंटी वन इकड़ चूँ सिंपल लॉजिक थ्री फाइव सार थ्री सेवन सार अंत कदा ओके सो इन मन की फाइव बै सेवन का जीरो पाइंट समथिंग वस्तु बै अंत सिक्स फाइव सिक्स फोर क्या तक वाल्यू वस्तु सो मैं ऐक्युरेट चेयरेंटे मन की सेवन वन सार सेवन नाइन सार सेवन नाइन सार सिक्सटी थ्री कदा सिक्सटी थ्री अंत क्या टू उरा ट्वेंटी सिक्स ट्वेंटी सिक्स अंटे थ्री इवे फाइव फिफ्टी फोर उरा फिफ्टी फोर अंटे अंत फिफ्टी फोर अंटे एट वेको सो लैम्डा टू वाले अंत चूँ इन नलब ओके पदहे पंद ओके नलब नलब अप्रॉक्सिमेटली अंदर वाइम फोर सिक्स नाइन जीरो फोर एट सिक्स टू आंसर सो लैम्डा टू अंत फोर एट सिक्स टू एंगस्ट्रम्स इंदाक चपा लॉजिकल बिटनी लाजिकल मुदे मैं चयक आंसर ओके राइट डाउन नेक्स्ट आई विल गो फॉर 15 प्रॉब्लम नंबर 15 अब सो प्रॉब्लम नंबर 15 चूँ ये हाइड्रोजन लाइक आटम अटॉमिक नंबर जेड ईज हयर अट द स्टेट ऑफ क्वांटम नंबर एन हयर हयर अभी ओके दिस एक्साइटेड आटम कैन मेक्स अ ट्रांजिशन टू द फर्स्ट एक्साइटेड स्टेट एक्ड़ो इधना एन ईक्वल टू एन किंदक वट फस्ट एक्साइटेड फस्ट एक्साइटेड अंतर एन वन ईक्वल वन एन टू ईक्वल टू सो फस्ट फस्ट एक्साइटेड अंत ओके सो इक मन के एन वन ईक्वल टू टू एन टू ईक्वल टू तेलीदरा एन अभी दिस एक्साइटेड आटम कैन मेक ए ट्रांजिशन फ्रम फस्ट एक्साइटेड स्टेट
బై ఎమిటింగ్ ఎ ఫోటాన్ ఆఫ్ ఎనర్జీ ఎమిట్ చేయడం ఎంత ఎనర్జీ ఎమిట్ చేస్తుంటది 27.2 ఎలక్ట్రాన్ వోల్ట్స్ ఎనర్జీని ఎమిట్ చేసింది సో ఎప్పుడు ఈ ట్రాన్సిషన్ వల్ల ఎంత ఎనర్జీ ఎమిట్ చేసిందా 27.2 ఎలక్ట్రాన్ వోల్ట్స్ ఎనర్జీని ఎమిట్ చేసింది ఓకే సో ఆల్టర్నేటివ్లీ ది ఆటమ్ ఫ్రమ్ సేమ్ ఎగ్జిస్ట్ స్టేట్ అంటే ఇక్కడ ఇంకానే సేమ్ ఎగ్జిస్ట్ స్టేట్ కెన్ మేక్ ఎ ట్రాన్సిషన్ టు సెకండ్ ఎగ్జిస్ట్ స్టేట్ కి వెళ్ళింది అంటే సెకండ్ కేసులో N1 వచ్చేసి 3 రా ఎందుకంటే సెకండ్ ఎగ్జిస్ట్ స్టేట్ అనేది ఇక్కడ నుంచి ఇక్కడికి వచ్చిందన్న N1 వచ్చి 3 N2 వచ్చి అగైన్ N అప్పుడు ఎనర్జీ ఎంత వచ్చిందంట 10.2 ఎలక్ట్రాన్ అవర్స్ వచ్చింది అన్న 10.2 ఎలక్ట్రాన్ అవర్స్ ద వాల్యూ ఆఫ్ N అండ్ Z ఆర్ ఓకే సో అయనైజేషన్ ఎనర్జీ ఆఫ్ హైడ్రోజన్ ఆటమ్ ఇస్ 13.6 ఎలక్ట్రాన్ అవర్స్ ఓకేనా బాయ్ ఇక్కడ ఒకసారి చూస్తే మనం కేర్ఫుల్గా చూడండి ఇక్కడ మనకి ఫస్ట్ ఈజ్ ఈక్వల్ టు హెచ్సి బై లాండా దట్ ఈజ్ ఈక్వల్ టు హెచ్సి బై లాండా అంటే ఎంతరా 1/λ 1/N1² మైనస్ 1/N2² అయినా ఓకే సో దీన్ని మనం ఈవెన్ అనుకుందాం ఓకే ఫస్ట్ కేసు దిస్ ఈజ్ ఈక్వేషన్ నెంబర్ 1 అంటే ఇక్కడ చూడండి హెచ్సి అంటే కాన్స్టెంట్ కాబట్టి ఈ ప్రపోర్షనల్ టు 1/N1² మైనస్ 1/N2² అంటే E1/E2 ఈజ్ ఈక్వల్ టు 1/N1² రాస్తున్నా డైరెక్ట్ వాల్యూ రాస్తాను అబ్బా నేను 1/N1² అంటే ఎంత సో 1/N1² మైనస్ ఫస్ట్ దానికి N1 వాల్యూ 2² అంటే 4 రా మైనస్ N2 అంటే N2 అంటే N2 వాల్యూ N కాబట్టి N² ఓకే డన్ డివైడెడ్ బై మళ్ళీ సేమ్ 1/N1² అంటే ఎంతరా 3² అంటే 9 మైనస్ N2 అంటే N అంటే N² ఓకేనా బాయ్ ఇది మనకు వచ్చింది ఇక్కడ ఎల్సిఎం చూడరా 4N² ఎల్సిఎం వచ్చి పైన 4N² 4 క్యాన్సిల్ N² మైనస్ 4 డివైడెడ్ బై ఇక్కడ 9N² సో 9N² మైనస్ 9 N² క్యాన్సిల్ ఓకేరా ఈవెన్ వాల్యూ ఎంత ఇచ్చారా 27.2 ఈటు వాల్యూ ఎంతరా 10.2 ఓకేనా 10.2 వచ్చింది ఓకే ఇప్పుడు చూడండి ఇక్కడ N² మైనస్ 4 డివైడెడ్ బై 4×9 డివైడెడ్ బై N² మైనస్ 9 ఓకేనా సో మనం ఇక్కడ సాల్వ్ చేస్తే మనకి ఆన్సర్ వస్తుంది సాల్వ్ అంటే ఇక్కడ మనకి జస్ట్ అప్రాక్సిమేట్ వాల్యూస్ చూద్దాం ఇక్కడ మనకి 20 ఆఫ్ కోర్స్ 20 వేసుకుంటారు ఇది 2 5s ఆర్ 2 14s ఆర్ అనుకోండి ఓకేనా 2 14s ఆర్ ఓకేనా సో ఇప్పుడు మనం ఏం చేద్దాం అంటే క్రాస్ మల్టిప్లికేషన్ చేద్దాం మీకు క్రాస్ మల్టిప్లికేషన్ చేసి సింప్లిఫై చేస్తే దీనికి మీకు ఇది 2.8 అవుతుంది అది అంతగా 2.8 జస్ట్ 2.8×క్రాస్ మల్టిప్లికేషన్ 4N² మైనస్ 9 ఈజ్ ఈక్వల్ టు ఇది ఎంతరా ఇది ఈ సైడ్కి వెళ్ళిపోయింది కాబట్టి 4×N² మైనస్ 9 ఈ సైడ్ వెళ్ళింది కదా ఇంకా అది 9N² మైనస్ 36 ఉంది అంతేగా సో మీరు ఇక్కడ సింప్లిఫై చేస్తే అల్టిమేట్గా సాల్వ్ ఇట్ అల్టిమేట్గా మీకు ఆన్సర్ N వాల్యూ అప్రాక్సిమేట్ 6 వస్తుందిరా సాల్వ్ చేయండి అండి జస్ట్ వెళ్ళదు జస్ట్ ఓకే ఇది 3 అనుకోండి మీరు పోనీ 3 అనుకుంటే ఇది 12 అవుతుంది 3 అనుకోండి అన్నారు ఇది అప్రాక్సిమేట్ చెప్తున్నాను 4×3 12 12×N1² మైనస్ 9 ఈజ్ ఈక్వల్ టు 9N² మైనస్ 36 సో మనకి 12N² మైనస్ ఎంత అవుతుంది 118 102
108 9 12 9 సార్ 108 108 is equal to 9 n square minus 36 సార్ ఈ సైడ్ వస్తే ఎంత అవుతుంది నా 3 n square గా ఈ సైడ్ వస్తే 3 n square అవుతుంది 36 plus 108 సో 108 36 లెస్ చేస్తే నా 2 72 రా सो एन स्क्वायर इज ईक्वल टू 72 बाय 3 रा ओके ना 72 बाय 3 అంటే అక్కడికి 2 ఆ సైడ్ కొంటే సో మనకి మీకు ఎన్ని వాల్యూ 6 వస్తుందిరా అప్రాక్సిమేట్లీ సో నేను అక్కడ మిస్టేక్ చేశాను మీరు ఒకసారి సాల్వ్ చేయండి దీన్ని మీరు ఇక్కడ ఇక్కడ ఒకసారి చూడండి అంటే కొద్దిగా లెంగ్తి ప్రాబ్లం సో ఎన్ వాల్యూ వచ్చేస్తే ఆటోమేటిక్గా మీకు ఎన్ వాల్యూ అప్రాక్సిమేట్లీ మీకు 6 వస్తుందిరా సాల్వ్ చేయండి ఇది ఎన్ వాల్యూ వచ్చిందంటే సబ్స్టిట్యూటింగ్ ఎన్ వాల్యూ ఇన్ ఈక్వేషన్ నెంబర్ 1 ఇన్ ఈక్వేషన్ నెంబర్ 1లో సబ్స్టిట్యూట్ చేస్తే సో మీకు ఇంకోటి ఏం కావాలంటే జెడ్ కావాలంటే అంతే కదా సో అటామిక్ నెంబర్లో జెడ్ అడిగారు కాబట్టి ఇది జెడ్ స్క్వేర్ అవుతుంది సో జెడ్ వాల్యూ వచ్చేస్తుంది सब्स्टिट्यूट ओके सो एन ईक्वल टू 6 अब ऑटोमेटिक जेड वैल्यू वे 3 वो 15 आफ्टर वा 15 1 इच्छा 15 1 इच्छा एन ईक्वल टू 6 वा डू इट सब्स्टिट्यूटिंग एन वैल्यू फ्रम 1 फ्रॉम सो फ्रम इक्वेशन 1 1 सब्स्टिट्यूट अल्टिमेटली जेड इज ईक्वल टू 3 वस्तु सॉल्व इट इज द इक्वेशन नंबर 1 इज ईक्वल टू बेसिकली एससी लैम्डा मन की वन लैम्डा ईक्वल टू आर कदा आर को आर को वन लैम्डा इज ईक्वल टू जेड स्क्वायर एचसी आर इंटू वन बै वन स्क्वायर माइनस वन बै टू स्क्वायर इंदा डिवाइड चेसेप्पुडु ई मोत्तम कूडा कैंसिल अयिपोयिंदि ओके इप्पुडु इप्पुडु मस्ट सब्स्टिट्यूट चेयाली ఓకేనా సాల్వ్ చేస్తా వచ్చేస్తా ఓకే నెక్స్ట్ ఐ విల్ గో ఫర్ నెక్స్ట్ బిట్ 16 డు ఇట్ నా వస్తుంది ఈజీగా వస్తుంది సాల్వ్ చేస్తా వస్తుంది నెక్స్ట్ ఐ విల్ గో ఫర్ నెక్స్ట్ ప్రాబ్లం దట్ ఈస్ 16 ప్రాబ్లం నెంబర్ 16 రా Electron from n equal to 2 to n equal to 1 in hydrogen atom is made to fall on a metal surface with work function 1.2 electron volts ichcharu okay nena ikkada okasari okasari chudandra electron from n equal to 2 to n equal to 1 in hydrogen atom ikkada okasari simple ga chuste idi n equal to 1 na idi n equal to 2 na first orbit length untundra 13.6 electron volt ada idi 3.4 electron volt ada of course minus sign is there Electron jumps from second orbit to first orbit. It emits energy, which is equal to energy difference between those two. Energy difference between those two yantra is equal to E2 minus E1. E2 yantra minus 3.4 minus or minus plus 13.6. That is equal to what? 10.2 electron volts abhai. That is that 10.2 electron volt. That is the energy. E energy vachindi. Energy vachindi. वर्क फंक्शन इच्छा इज ईक्वल टू वर्क फंक्शन प्लस कैनेटिक एनर्जी सो कैनेटिक एनर्जी इज ईक्वल टू व्हाट ई माइनस डब्ल्यू 10.2 माइनस डब्ल्यू इच्छा वर्क डन 1.2 इच्छा वर्क फंक्शन 1.2 इलेक्ट्रॉन वोल्ट इच्छा सो कैनेटिक एनर्जी अंदर अब सो 9 ना 9 इलेक्ट्रॉन वोल्ट रहा हाफ एम वि स्क्वायर इज ईक्वल टू 9 इलेक्ट्रॉन वोल्ट्स अबाय वि स्क्वायर इज ईक्वल टू अंतरा क्रॉस मल्टिप्लिकेशन 9 इनटू 2 इलेक्ट्रॉन वोल्ट अंटे 1.6 10 पावर माइनस 19 मास 9 इनटू 10 पावर माइनस 31 अंतेगा सो मास ऑफ द इलेक्ट्रॉन 9 10 पावर माइनस 99 कैंसिल रहा 99 कैंसिल v स्क्वायर इज इक्वल टू 3.2 ఇది ఓకే 3.2 ఇంటూ 10 టు ది పవర్ ఆఫ్ ఐకొస్తే ఎంత అవుతుంది 12 ఆ అంతేగా 12 ఓకే
So v square is equal to din nenu em rastanante oka 2 value 320 rasanu right into 10 power 10 v is equal to 18 15 15 sir 225 kada 18 18 sir iskondi so 18 into 10 power 5 by meter per second approximately v is equal to अंदर 18 × 10⁵ मीटर पर सेकंड यस करेक्ट आंसर 88 सर चूस आलमोस्ट नियरली ईक्वल दट इज द ऑप्शन 4 16 वे ऑप्शन 4 रा 17 प्रॉब्लम नंबर 17 लेट न्यू वन इज द फ्रीक्वेंसी ऑफ सीरीज लिमिट ऑफ लेमन सीरीज जाग्रतगा चूडाल बाय वेरी ईजी वेरी ईजी इदि सीरीज लिमिट अनुकुंदाम ఇది సిరీస్ లిమిట్ అనుకుంటారా n ఈక్వల్ టు ఇన్ఫినిటీ అనుకుంటుంది ఓకేనా n ఈక్వల్ టు ఇన్ఫినిటీ ఓకే డన్ ఇది n1 ఈక్వల్ టు 1 n ఈక్వల్ టు n ఈక్వల్ టు 3 n ఈక్వల్ టు 4 ఆ ఇక్కడ ఒకసారి చూడరా ఫస్ట్ లెట్ న్యూ వన్ ఇస్ ద ఫ్రీక్వెన్సీ ఆఫ్ సిరీస్ లిమిట్ ఆఫ్ లైమర్ సిరీస్ లైమర్ ఫస్ట్ లెవెల్ సిరీస్ గా సిరీస్ లిమిట్ అంటే గో ఇన్ఫినిటీ ని ఇంకా ఫస్ట్ కు వచ్చింది अभी न्यू वन ओके नेक्स्ट फ्रीक्वेंसी अरे फ्रीक्वेंसी अदे एनर्जी अदे एंकंटे इज ईक्वल टू इच्छी न्यू कदम्मा फ्रीक्वेंसी एनर्जी इंक्रीज फ्रीक्वेंसी ऑफ इंस्टेंट रेडिएशन आल्सो इंक्रीज फ्रीक्वेंसी आल्सो इंक्रीज ओके ना ओके लेट न्यू वन इज द फ्रीक्वेंसी ऑफ सीरीज लिमिट ऑफ लेवल सीरीज एंड न्यू टू बी द फ्रीक्वेंसी ऑफ फर्स्ट फर्स्ट लाइन ऑफ लेवल सीरीज फर्स्ट लाइन ऑफ लेवल सीरीज अंटे फर्स्ट लाइन इदे कदा इदि न्यू 2 अबाय इदि ओके न्यू 3 बी दी फ्रीक्वेंसी ऑफ सीरीज लिमिट ऑफ बल्मर सीरीज लिमिट अंटे इन्फिनिटी इंका बल्मर अंटे इदे कदा न्यू 3 ఒకసారి చూడండి సింపుల్ గా సింపుల్ చూడరా న్యూ 2 ప్లస్ న్యూ 3 ఈజ్ ఈక్వల్ న్యూ 1 ఏగా సింపుల్ గా న్యూ 1 ఈజ్ ఈక్వల్ టు न्यू टू प्लस न्यू थ्री न्यू थ्री कावाले न्यू वन माइनस न्यू टू न्यू थ्री इज ईक्वल टू न्यू वन माइनस न्यू टू दट इज ऑप्शन वन ऑप्शन वन सिंपल लॉजिक वेरी वेरी मोस्ट इंपॉर्टेंट नंबर ऑफ टाइम्स एग्जामिनेशन नंबर ऑफ टाइम्स ओके ना नेक्स्ट आई विल गो फॉर नेक्स्ट न्यूमेरिकल Write down. 18. Problem number 18. Problem number 18. The transition from the state n equal to 4 to n equal to 3 in hydrogen atom. N equal to 4 ninka n equal to 3 kochinadra. In hydrogen like atom, hydrogen atom was hydrogen like atom. Results in ultraviolet radiation. Result in ultraviolet radiation. ultraviolet radiation vachindra okay ultraviolet radiation infrared radiation will be obtained in the transition from infrared radiations raavalante are bhai ultraviolet kanna infrared velanti jaasti velanti jaasti baa gurtu pettukondi ye transition raavali annadu okay na ye transition raavali annadu jaagrat chudu ekkadi nunchi vachindi n equal to 4 niki n equal to 3 vaste हाइड्रोजन अल्ट्रावायलेट रेडिएशन వచ్చింది सो వేవ్‌లెంత్ పెరగాలి కాబట్టి వేవ్‌లెంత్ పెరగాలి అంటే ఏం కావాలి మనకి ఇక్కడ ఒకసారి లాజికల్ గా చూస్తే వేవ్‌లెంత్ పెరగాలంటే ఎనర్జీ గాని ఫ్రీక్వెన్సీ గాని తగ్గాలి ఎనర్జీ తగ్గాలంటే 3 ని 2 కి వస్తే ఏమవుతుంది 3 ని 2 కి వస్తే ఎనర్జీ రిలీజ్ చేస్తుంది 4 ని 2 వచ్చే రిలీజ్ చేస్తుంది తప్పవుతుంది ఆ ఒకసారి మనం దీన్ని లాజికల్ గా చేయనా సాల్వ్ చేద్దాం ఒకసారి ఇక్కడ అల్ట్రావైలెట్ రేడియేషన్ వచ్చింది కాబట్టి జాగ్రత్త చూడరా 1 λ ఈజ్ ఈక్వల్ టు జస్ట్ ప్రపోర్షనల్ రాస్తున్నాడు అబ్బాయి 1 λ ఈజ్ ఈక్వల్ టు 1 λ ప్రపోర్షనల్ టు 1 m1² మైనస్ 1 m2² ఓకేనా దట్ ఈజ్ ఈక్వల్ టు 1 n1 ఎక్కడికి వచ్చింది 3కి వచ్చింది ఎక్కడి నుంచి 2 ఇంకా అంతేగా ద ట్రాన్సిషన్ ఫ్రమ్ ద స్టేట్ n ఈక్వల్ టు 4 టు n ఈక్వల్ టు 3కి వచ్చిందిరా 3² అంటే 9 మైనస్ 2 అంటే 4² అంటే 16 అంతేగా
ओके दी एलसीएम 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 वे 69 दट एलसीएम हो अंत मन के अंटे इंद्रा तुम याब नोर ओके 144 16 మైనస్ 9 ఎంత 16 మైనస్ 9 వచ్చేసేసి మనకి ఇక్కడ 6 3 అంటే 7 గా అంతేనా 7 ఓకేనా ఇది లాంబ్డా 1 బై లాంబ్డా మరి లాంబ్డా ఎంత 144 బై 7 7 2s are ఓకే ఇదిలో పెట్టాను2.6 ఎక్కడికొచ్చింది 2 స్క్వేర్ అంటే 4 3 స్క్వేర్ అంటే 9 36 ఎంత 5 సో లాంబ్డా వాల్యూ ఎంత 36 బై 5 ఎంత ఇది 7 అనుకోండి 7.1 అనుకోండి అప్రాక్సిమేట్ మీటర్స్ అనుకోండి జస్ట్ నెక్స్ట్ రెండో చూడండి ఓకే ఇది 2.6 ఉందా ఇది 7.1 ఉంది 2.6 ఆ సారీ ఇది ఎంతది 26 అవుతుంది ఐ థింక్ 14 అనుకోండి 14 అంటే ఇక్కడ 4 ఉంది కదా ఇక్కడ మనకి ఇది 26 కాదు ఇక్కడ జాస్తి వస్తుంది ఇది 144 కదంటరా దీన్ని నేను జస్ట్ రాస్తా చూడండి 14.4 రాస్తే లేదంటే 20 అనుకుంటారా జస్ట్ 214 కదా 20 రా 20 పాయింట్ సంథింగ్ లేదా 20.5 అనుకోండి ఇది ఓకేనా 25 మీటర్ ఓకేనా నెక్స్ట్ చూడండి 7.1 వచ్చింది నెక్స్ట్ ఏదో నెక్స్ట్ ట్రాన్సిషన్ చూడండి నెక్స్ట్ ఎక్కడికి వచ్చిందిరా 4 ఇంకా 2 2 స్క్వేర్ అంటే 4 అండ్ 4 స్క్వేర్ అంటే 16 సో ఎల్సిఎం ఎంత 16 ఏగా 16 4 మైనస్ 1 3 సో లాంబ్డా వాల్యూ ఎంత అయితే ఇప్పుడు 6 బై 16 బై 3 5.1 సంథింగ్ ఓకే మీటర్స్ నెక్స్ట్ థర్డ్ వన్ చూడరా 1 బై లాంబ్డా ఈజ్ ఈక్వల్ టు 1 బై ఎండ్ చేడకు వచ్చిందిరా 5 ఇంకా 4 కు వచ్చింది ఓకే 5 ఇంకా 4 కు వచ్చింది కాబట్టి 4 4 స్క్వేర్ అంటే 16 ఆ మైనస్ 25 5 స్క్వేర్ అంటే సో ఇది ఎల్సిఎం జాస్తి అవుతుంది బై సో ఎంత అవుతుందంటే 16 ఇంటూ 25 అంతేగా అప్పుడు 25 మైనస్ 16 ఎంతరా 9 9 లాంబ్డా వాల్యూ ఎంత అవుతుందిరా 16 ఇంటూ 25 బై 9 ఓకే ఇక్కడ చూడండి ఒకసారి మనకి ఇక్కడ ఎంత వస్తుందంటే ఇది అప్రాక్సిమేట్లీ 2 వేసుకుంటా 25 2 సార్ 50 కదా అంటే 40 సంథింగ్ అవుతుంది 48 మీటర్స్ వచ్చింది చూడండి నెక్స్ట్ లాస్ట్ ట్రాన్సిషన్ కూడా చెప్తాను చూడండి మీకు 1 బై లాంబ్డా ఈజ్ ఈక్వల్ టు 1 బై ఎన్ 1 అంటే ఎంతరా 2 1 1 స్క్వేర్ అంటే 1 మైనస్ 2 స్క్వేర్ అంటే 4 ఓకే అందులో ఎల్సిఎం 4 ఆ 4 కాబట్టి 4 3 ఆ సో లాంబ్డా ఈక్వల్ టు 4 బై 3 ఆ అంటే జస్ట్ 1.3 ఒకసారి చూడండి మొత్తం చూడండి ఒకసారి ఇది అల్ట్రావైలెట్ రీజన్ అల్ట్రావైలెట్ రీజన్ కన్నా అల్ట్రావైలెట్ నెక్స్ట్ వచ్చేసి మనకి విజిబుల్ ఇన్ఫ్రారెడ్కి వెళ్ళాలి సో వేవ్ లెంత్ గ్రాడ్యువల్ ఇంక్రీజెస్ ఫ్రమ్ ఎక్స్ గామా రేస్ టు రేడియో వేవ్స్ వేవ్ లెంత్ పెరుగుతూ ఉంటుంది సో ఇక్కడ చూడండి 20.5 దీనికన్నా ఎక్కువ రావాలి ఆన్సర్ ఇక్కడ చూడండి తక్కువైంది ఇది కాదు ఇది కాదు ఇది ఇది కాదు సో ద ఆన్సర్ ఈస్ ఆప్షన్ 3 ఈస్ కరెక్ట్ ఆప్షన్ 3 ఈస్ కరెక్ట్ ఓకేనా నెక్స్ట్ న్యూమరికల్ దట్ ఈస్ ప్రాబ్లం నెంబర్ 19 చూద్దారా ప్రాబ్లం నెంబర్ 19 ప్రాబ్లం నెంబర్ 19 అన్న రైట్ అవ్
చెక్ చేశారు అన్ని ఆప్షన్స్ అన్ని చెక్ చేశాను. ప్రాబ్లం నెంబర్ 19 అబ్బాయ్ సో 19 బిట్ ఓకే ఎనర్జీ రిక్వైర్డ్ ఫర్ ఎలక్ట్రాన్ ఎక్సైటేషన్ ఇన్ లిథియం రైట్ ఓకే లిథియం డబుల్ ప్లస్ అనేది అంటే డబుల్లీ ఏజ్ లిథియం లిథియము ఎల్ఐ ఓకే హైడ్రోజన్ హీలియం లిథియం త్రీ కదా జెడ్ ఈజ్ ఈక్వల్ టు త్రీ అబ్బాయి ఓకే ఫ్రమ్ ద ఫస్ట్ ఎనర్జీ రిక్వైర్డ్ ఫర్ ఎలక్ట్రాన్ ఎక్సైటేషన్ ఇన్ లిథియం ఫ్రమ్ ద ఫస్ట్ టు థర్డ్ బోర్ ఆర్బిట్ ఫస్ట్ ఇంకా థర్డ్ బోర్ ఆర్బిట్ వెళ్ళింది అంతేగా ఫస్ట్ టు థర్డ్ బోర్ ఆర్బిట్ ఎన్ వన్ ఈక్వల్ టు వన్ ఎన్ టూ ఈక్వల్ టు త్రీ రా ఒకసారి చూడండి ఎనర్జీ రిక్వైర్డ్ ఎంత ఎనర్జీ కావాలి ఫస్ట్ ఆర్బిట్ ఎనర్జీ ఎంత ఉంది అండ్ మనకి థర్డ్ ఆర్బిట్ ఎనర్జీ ఎంత ఉంది ఆ ఎనర్జీ డిఫరెన్సే ఆన్సర్ లిథియం అన్నాడుగా ఆ లిథియం అన్నప్పుడు ఎనర్జీ ఫార్ములా చూడరా ఈజ్ ఈక్వల్ టు ఈ టు ది పవర్ ఆఫ్ 4 ఎం జెడ్ స్క్వేర్ బై 8 ఎప్సిలాన్ నాట్ స్క్వేర్ ఎం స్క్వేర్ హెచ్ స్క్వేర్ అంతేగా అంటే జెడ్ స్క్వేర్ బై మైనస్ 13.6 ఎం స్క్వేర్ ఎలక్ట్రాన్ వోల్ట్ ఇది ఫార్ములా అనుకోండి ఫస్ట్ ఈ వన్ ఎంత జెడ్ వాల్యూ ఎంతరా 3 తీసుకొని ఎంతరా 9 ఓకే డన్ ఇప్పుడు ఒకసారి చూద్దానా ఫస్ట్ ఆర్బిట్లో ఎంత ఉంది ఎన్ వన్ ఉన్నాయా అంటే 13.6 మైనస్ 13.6 మైనస్ 13.6 ఇప్పుడు ఎంత ఎక్కడికే ఫస్ట్ ఆర్బిట్లో ఎంత ఎనర్జీ ఉంది అంటే ఎంత 13.69 4 9 7 11 11 9 10 ఇంత్రా సో ఈ వన్ వచ్చేసి 122.4 ఎలక్ట్రాన్ వోల్ట్స్ అఫ్ కోర్స్ నెగిటివ్ సైన్ ఇస్ దేర్ ఓకే నెక్స్ట్ ఈ టూ ఎంత ఎనర్జీ ఎక్కడ థర్డ్ ఆర్బిట్లో ఎనర్జీ ఎంత చూడండి సార్ అంటే ఈ త్రీ థర్డ్ ఆర్బిట్లో ఎనర్జీ అంటే సో మనకి ఫస్ట్ అంటే ఎంత అవుతుంది ఇక్కడికి 9 - 13.6 డివైడెడ్ బై ఎన్ స్క్వేర్ అంటే దట్ ఈజ్ 3² అంటే 9 రా 9 క్యాన్సిల్ ఎంతరా మైనస్ 13.6 కదా అంటే ఇప్పుడు ఎనర్జీ డిఫరెన్స్ అంటే ఇప్పుడు ఈ త్రీ మైనస్ ఈ వన్ మైనస్ 13.6 మైనస్ ఆఫ్ మైనస్ ప్లస్ 122.4 అంటే అప్రాక్సిమేట్లీ 108 అంతేగా నియర్లీ 108 ఎస్ కరెక్ట్ 108.4 108.8 అంటాం సో మైనస్ ఎయిట్ సరిపోతుంది ఓకే ఎలక్ట్రాన్ దట్ ఈస్ ద ఆన్సర్ మన సో ఇక్కడ నేనేం చేయలేదు జెడ్ వాల్యూ సబ్స్టిట్యూట్ చేశాను అంతే జస్ట్ ఎన్ వన్లో ఎంత ఫస్ట్ ఆర్బిట్లో ఎంత ఎనర్జీ ఉంది ఏ హైడ్రోజన్ ఆటం కాదు లిథియం ఆటంలో ఫస్ట్ ఆర్బిట్ ఎనర్జీ ఎంత థర్డ్ ఆర్బిట్ ఎనర్జీ ఎంత తీసుకొని ఆ డిఫరెన్స్ చేశాను ఎందుకంటే ఎలక్ట్రాన్ జంప్స్ ఫ్రమ్ ఫస్ట్ టు థర్డ్ ఎంత ఎనర్జీ కావాలి ఈ ఎనర్జీ డిఫరెన్స్ ఎంత ఉందో అంత కావాలి సో సిడి స్టూడెంట్స్ వెనెవర్ ద ఎలక్ట్రాన్ జంప్స్ ఫ్రమ్ సెకండ్ ఆర్బిట్ టు ఫస్ట్ ఆర్బిట్ ఇట్ ఎమిట్స్ ఎనర్జీ విచ్ ఇస్ ఈక్వల్ టు ఎనర్జీ డిఫరెన్స్ బిట్వీన్ దోస్ టూ ఆర్బిట్స్ ఓకే డిఫరెన్స్ ఎంత ఉందో అంత ఎనర్జీ రిలీజ్ చేస్తుంది లేదా అంత ఎనర్జీని అబ్జర్వ్ చేస్తుంది ఆ స్టేట్కి వెళ్ళాలన్నా ఆ స్టేట్ ఇంకా దిగుకు రావాలన్నా ఓకే సో 108.8 ఎలక్ట్రాన్ వోల్ట్స్ ఉన్నా దట్ ఈస్ ద ఆన్సర్ రా నెక్స్ట్ 20 ప్రాబ్లం నెంబర్ 20 రా వాట్ వుడ్ బి ద మ్యాక్సిమం వేవ్ లెంత్ ఫర్ బ్రాకెట్ సిరీస్ ఆఫ్ హైడ్రోజన్ స్పెక్ట్రమ్ మ్యాక్సిమం వేవ్ లెంత్ అంటే ఫస్ట్ మెంబర్ అన్నా సో ఎనీ సిరీస్ ఫస్ట్ మెంబర్ ఇస్ ద మ్యాక్సిమం వేవ్ లెంత్ సో బ్రాకెట్ అన్నాడు బ్రాకెట్ అంటే బేసికల్లీ ఎన్ వన్ ఈక్వల్ టు 4 ఎన్ టూ ఈక్వల్ టు 5 అవ్వాలి సో 1/λ ఇస్ ఈక్వల్ టు ఏంట్రా 1/λ ఇస్ ఈక్వల్ టు ఆర్ ఇంటూ 1/N1² మైనస్ 1/N2² ఓకే అంతేగా వాట్ వుడ్ బి ది మ్యాక్సిమం వేవ్ లెంత్ ఫర్ బ్రాకెట్ సిరీస్ ఫర్ హైడ్రోజన్ ఆటమే జెడ్ ఈక్వల్ టు 1 ఆర్ జెడ్ స్క్వేర్ ఇస్ అది ఇప్పుడు 1 అయింది సో 1/λ ఇస్ ఈక్వల్ టు ఆర్ బ్రాకెట్ బిగిన్ 1/N1² అంటే 16 N2² 25
So, man, if you 1 by lambda is equal to r bracket begin 16 into 25, ra? 25 minus 16 entra? 9, ah? Okay. So, lambda is equal to 16 into 25 by 9 to r. Lambda equal to 16 into 25 by 9 into 1 by r value 9, 11, ra? Angstrom subbed. Okay, na? Approximately, and kundra 900 and kundi. So, and then 100 on the okay. Produce the 16 into 25 into 100 and 10 power minus 8 and a intra 16 25 sir 25 16 sir 65 sir 80 16 2 sir 32 400 approximately. And 400 into 10 power minus 8 meters of by Leda Edothni ground 0 is for you. Angstroms 40,000 angstroms approximately 40,519 angstroms. So option 3 write down an approximate value is 40,000 angstroms. Answer which is మనకు 40 లో ఒకటే ఉంది 40,519 యాంగ్స్టామ్స్. ఓకే రైట్ డౌన్.